వాటిని ఎల్లగొట్టకు. పాలు ఎక్కడ ఉన్నాయిరా? బాగుంది. ఊళ్ళల్లో చింత చెట్లను చూడగానే అసలు అది ఎవరి చెట్టు ఏమన్నా అంటారేమో అట్లాంటి ఏ ఫీలింగ్ ఉండదండి. అసలు చింత చెట్టు కనిపించిందా చాలు అసలు దాని మీద పడడము. చింత చిగురు దగ్గర నుంచి చింత పువ్వు, చింతకాయలు అసలు ప్రతి ఒక్కటి వదిలేదే లేదనమాట. సో చింత చిగురు అయితే చాలా మంచిదన్నమాట. తింటే ఏంటంటే పులుపుగానే ఉంటుంది. కాకపోతే దీంట్లో ఏంటంటే ఎక్కువ యాంటీసెప్టిక్ గుణాలు ఎక్కువగా ఉంటాయి. దీన్ని కూరల్లో వేసుకోవచ్చు, పప్పుల్లో వేసుకోవచ్చు, ఇంకా పచ్చడి చాలా రకాలుగా చేసుకోవచ్చు అనమాట. చిన్నగా ఉన్నప్పుడు అయితే అసలు ఓనగాయలు అంటాం కదా, స్టార్టింగ్ స్టేజ్లో పూత తర్వాత పిందెలు వస్తాయి కదా, ఆ ఓనగాయలని ఉప్పు పెట్టుకొని తింటే అసలు భలే అనిపించేది అనమాట. పళ్ళు గోరుపోయినా సరే అసలు వదలకపోయే వాళ్ళం వీటిని. స్కూల్లో వెళ్తుంటే రెండు సైడ్ పాకెట్లో వేసుకొని తినుకుంటూ ఉండేవాళ్ళం అనమాట. కొంతమంది చిన్నపిల్లలకి ఏంటంటే కడుపులో నులి పురుగులు ఉంటాయి కదా, సో ఈ చింత చిగురిని కూరలో కానీ లేదా పచ్చడి రూపంలో ఎలాగైనా సరే ఇది తరచుగా పెడుతూ ఉంటే ఏంటంటే ఆ నులి పురుగులు అనేవి చచ్చిపోతాయి అన్నమాట. ఇంకోటి ఏంటంటే చింత చిగురు వల్ల తినడం వల్ల ఇమ్యూనిటీ పవర్ కూడా పెరుగుతుంది. ఇక్కడ చూస్తుంటే మొత్తం గజిబిజిగా ఉంది కదా, ఒక మధ్యలో ఏంటో గడ్డి, అటు చుట్టూ చూస్తేనేమో కొంచెం మట్టి కనిపిస్తుంది, ఇక్కడేమో పత్తి మొక్కలు కనిపిస్తాయి. ఏం లేదండి, లాస్ట్ ఇయర్ ఏంటంటే వీటిలలో మొక్కజొన్న ఇంకా కందులు పండించామన్నమాట. సో ఈసారి ఏంటంటే పంట చేంజ్ చేస్తున్నాము. సో ఎవ్రీ ఇయర్ కూడా అసలు యాక్చువల్లీ పంట చేంజ్ చేయాలన్నమాట. ఎవ్రీ ఇయర్ ఒకే పంట అలాగే కంటిన్యూ చేస్తే ఏంటంటే భూమికి వైరస్ వచ్చి కూడా పంట దిగుబడి సరిగా రాదనమాట. సో గవర్నమెంట్ కూడా ఈసారి చాలా స్ట్రిక్ట్గా చెప్పిందనమాట, మేము చెప్పిన పంటలే పండించాలి అని చెప్పి. ఇదివరకు ఏంటంటే ఇందులో మొక్కజొన్న వేసాము. ఇప్పుడు వర్షాకాలంలో మొక్కజొన్న వేస్తే ఏంటంటే దిగుబడి అంతగా రాదనమాట. అదే పత్తి పంట వేస్తే దిగుబడి దానికి డబల్గా వస్తుందని చెప్పేసి ఇందులో పత్తి వేసాము. యాసంగిలో అయితే ఎక్కువగా మొక్కజొన్న వేస్తే మంచిది అని చెప్పేసి ఎక్కువ మ్యాక్సిమమ్ యాసంగిలోనే మొక్కజొన్న వేస్తారు. ఇక్కడ మన తెలంగాణలో ఏంటంటే మ్యాక్సిమమ్ ఆల్మోస్ట్ పత్తి ఎక్కువ సాగు చేస్తారు. ఇంకోటి ఏంటంటే కంది పంట కూడా వేస్తారనమాట. సో మా ఇంట్లో మ్యాక్సిమం మేము ఇంట్లో వాడుకోవడానికైనా సరే బయటకు అమ్మడానికైనా సరే కందులు ఎక్కువ పండిస్తారు. కంది పంట కూడా మంచిదేనండి, ఎందుకంటే ఇప్పుడు గవర్నమెంట్ కూడా రైతులకి సపోర్ట్ చేస్తుంది కదా, కనీస మద్దతు ధర పెట్టి గవర్నమెంటే కొంటుందన్నమాట. ఇప్పుడు బయట వాళ్ళు కొనడానికి కూడా లేదు. అండ్ కంది వల్ల ఏంటంటే ఇంకో లాభం కూడా ఉందన్నమాట. కంది చేను వేసినప్పుడు ఆ కంది ఆకులు ఏవైతే ఉంటాయో అవి ఎండిపోయి రాలి పడతాయి కదా, ఆ రాలిపడ్డ ఆకులు ఏంటంటే భూమికి మంచి ఎరువుగా కూడా మారుతాయి అన్నమాట. సో దానివల్ల ఏంటంటే భూసారం పెరిగి తర్వాత మనం ఏదైతే పంట వేస్తామో అప్పుడు ఆ వేసిన పంట దిగుబడి పెరగడానికి ఉపయోగపడుతుంది అన్నమాట. సో అందుకని చెప్పి కందులు కూడా మ్యాక్సిమం ఇక్కడ ఎక్కువనే పండిస్తారు. లాస్ట్ ఇయర్ ఇందులో మొక్కజొన్న వేశారనమాట. సో ఈసారి పంట చేంజ్ చేసి పత్తి వేశారు. మా పెద్దోడైతే మొత్తానికి అన్ని పనులు నేర్చేసుకొని మంచి చక్కగా యూరియా వేస్తున్నాడు అనమాట. ఇది 1 month అనమాట ఈ పత్తికి. సో యూరియా వేసి ఒకసారి దున్ని కలుపు తీస్తే ఒక 2-3 times ఈ పత్తికి కొంచెం ఎక్కువ వర్క్ ఉంటుందన్నమాట. సో దాని తర్వాత యథావిధిగా ఇంకా
పంట చేతికి వచ్చిన తర్వాత ఎలాంటి ప్రాబ్లం ఉండదు, మంచి దిగుబడి వస్తుందన్నమాట. అక్కడ ఉన్నట్టు ఇవ్వవా? గురువింద గింజలు నాన్న. వన్ సైడ్ తినేటివి కాదు ఇవి. వన్ సైడ్ ఏమో బ్లాక్ ఉంటుంది, ఇంకో సైడ్ రెడ్ ఉంటుంది. చూడు ఎంత బాగుంది, భలే తయారు చేసినట్టే ఉన్నాయిరా. ఇక్కడ కనిపిస్తుంది ఏంటంటే గురువింద గింజలండి, చాలామందికి తెలిసే ఉంటుంది. ఇవి చూడ్డానికి ఎలా అంటే గింజలు మొత్తం రెడ్ కలర్లో ఉండి కింద జస్ట్ అడుగు భాగాన్ని ఏంటంటే నల్లగా మచ్చలాగా ఉంటుంది. చూడ్డానికి అయితే భలే విచిత్రంగా ఉంటుంది, ఏదో మనం తయారు చేసినట్టే ఉంటాయి. ఈ ఏంటంటే ఈ మొత్తం తీగలాగా పారుతుందన్నమాట ఈ చెట్టు. కానీ దీంట్లో ఏంటంటే కొంచెం విషం కూడా ఉంటుందని, కొంచెం చాలా డేంజరే అనమాట. కాకపోతే మనకు దాని వైద్యం గురించి తెలియదు, వైద్యంలో కూడా యూజ్ చేస్తారని తెలుసు. ఈ మొక్క ఏంటంటే ఈ ఆకులు ఎట్లా ఉంటాయంటే మన చింతాకులు ఉంటాయి కదా, తుమ్మాకు కానీ చింతాకు సేమ్ అట్లనే ఉంటుంది. వీటి కాయలేమో చిన్న సైజు చిక్కుడుకాయలాగా కనిపిస్తాయండి. ఈ గింజలను ఎక్కువ కంసాలి వాళ్ళు ఉంటారు కదండి, వాళ్ళు వాడుతుంటారు అన్నమాట. అదేనండి బంగారం తయారు చేసే వాళ్ళు ఉంటారు కదా వాళ్ళు, ఎందుకంటే ఇది బంగారాన్ని తూకం చేయడానికి వాడతారనమాట గింజల్ని. ఇప్పుడంటే తులాలు కాసులు అని పిలుస్తున్నాం, కానీ కొంచెం పాతకాలంలో అయితే ఈ బంగారాన్ని ఇన్ని గురిగింజలు ఎత్తు అని గురిగింజలతోటే తూకేవాళ్ళు అనమాట. ఇంకోటి ఏంటో తెలుసా, ఈ గింజలన్నీ కూడా ఒకే బరువు ఒకే సైజులో కనిపిస్తాయి. ఏ ఒక్కటి పెద్దగా కానీ చిన్నగా కానీ అసలు ఏమీ కనబడవు అనమాట. సో అన్నీ చూడడానికి ఒకే విధంగా కనిపిస్తాయి. ఇంకోటి ఏంటో తెలుసా, గురువింద ఆకులు ఉంటాయి కదా, ఈ ఆకులని నోట్లో వేసుకొని నమిలి ఆ తర్వాత ఒక చిన్న రాయిని కూడా నోట్లో వేసుకుంటే అది కూడా ఒక పిండిలాగా నలిగిపోతుందట. సో అంత పవర్ఫుల్ అనమాట ఈ ఆకులు. ఈ చిన్నప్పుడు ఏంటంటే ఆడుకునే వాళ్ళమాట ఈ గింజల్ని, మన అదే కనురెప్పలు ఉంటాయి కదా వాటి కింద దాచిపెట్టడము, ఇట్లాంటి ఆటలు ఆడేవాళ్ళం అనమాట చిన్నగా ఉన్నప్పుడు. బాబోయ్ ఇదేదో చాలా పెద్ద పుట్ట అనమాట. ఇక్కడికి మేము ఎవ్రీ ఇయర్ కూడా వనభోజనాలకి వచ్చేవాళ్ళం అనమాట. సో ఈ చుట్టూ ఉన్న చెట్లు గుట్టలు ఉంటాయి, కొంచెం రాళ్ళు ఉంటాయి అన్నమాట. సో ఆ రాళ్ళ మీద కూర్చొని, అంటే కింద వంట చేసేవాళ్ళ రాళ్ళ మీద కూర్చొని తినేవాళ్ళము. ఎండ అయితే అసలు సమ్మర్లో లాగా మండిపోతుంది అనమాట. ఒక వారం 10 రోజుల నుంచి విపరీతమైన కంటిన్యూ వర్షాలు అనమాట. సో సడన్గా ఒకటే రోజు ఎండ కొట్టేసరికి ఏమో తెలియదు, కానీ విపరీతమైన ఎండ ఉంది ఇదే రోజు. అబ్బాయి ఇక్కడ భలే ఉన్నాయండి శంకు పూలు. ఇవి ఏంటంటే పర్పుల్ కలరు. నా దగ్గర కూడా 2-3 చెట్లు ఉన్నాయి. ఇవి ఏంటంటే వైట్ కలర్ ఇంకా పర్పుల్ 2 ఉన్నాయన్నమాట. మేము ఇక్కడ అంత పట్టించుకోరు, కానీ ఇంట్లో అయితే మేము పూజకి కంపల్సరీ పెడతాము. శివుడికి ఇష్టం అని చెప్తారు కదా శంకు పూలు. సో ఎప్పుడో ఎవరో ఇచ్చిన కాయలు గింజలు ఉంటే అవి కుండీలో వేస్తే అట్లా మొలకలు వచ్చి బాగా తీగ పాకడం జరిగిందనమాట. సో అవే ఇంకా విపరీతమైన పూలు పూస్తున్నాయి ఇంట్లో కూడా.